네, 기둥을 박은 다음에 이 코스트코 기둥하고 연결해서, 여기 보이시죠? 연결해서 여기 피스로, 철판 피스 3개로 또 체결을 해놨습니다. 요게 한 50cm 정도 되는 기둥이거든요. 그리고 요거는 그 하우스 그 연결 그 철사예요. 그럼 요걸로 요 파이프하고 같이 기둥마다 체결을 했어요. 쭉 보시면은 여기도 기둥하고 요거를 체결을 했고, 요 파이프하고 여기 중간중간마다 요 80cm 말뚝 파이프를 또 박았습니다. 혹시 몰라서. 이게 코스트코가 길이가 총 6m인데요. 이게 파이프가 25mm 파이프를 인터넷으로 구매하다 보니까 이게 2m씩 밖에 안 팔아요. 아니면 가게 가서 트럭에 저 차에 싣고 와야 되는데 내 차가 또 그렇게 큰 차는 아니고 그래가지고요, 2m씩 시켜서 총 이렇게 중간에 체결을 했어요. 2m씩 체결을 하고, 나머지 2m짜리를 반을 잘라 가지고 또 이어서 체결을 했습니다. 그리고 기둥에 연결된 거는 이렇게 이어서 위아래로 이어 가지고 체결을 했습니다. 이 부분은 이렇게 해가지고 체결을 했고요.